안녕하세요. 충남 공주에서 그림 그린 여자 김영지입니다. 오늘은 2021년 2월 8일 월요일입니다. 11시가 아직 못된 밤이고요. 오늘은 아무도 사랑하지 않는 저녁이 오고 있다. 우남정 시집 마지막 시간이 될 것 같습니다. 며칠 동안 책을 조금 못 읽었더니 마음에 또 갈증이 생겼어요. 지리멸렬 화마가 고시원 쪽방에 잠든 노인을 삼켰다. 술 취한 자동차가 버스 기다리던 청년을 들이받았다. 노인이 치매인 91세 아내의 목을 졸랐다. 한 여자는 전 남편의 칼날에 온몸을 찔린 채 주차장에 숨져 있었다. 해일이 강타한 바닷가에 겁에 질린 여자가 울고 있었다. 몇 놈이 악어에게 먹히는 동안 누떼들이 핏빛강을 건너고 있었다. 먹방 프로에서는 한 셰프가 아귀찜 비법을 떠들고 있었다. 홈쇼핑에는 대박을 부추기는 경품 추첨이 한창이었다. 꾹꾹꾹 채널이 돌아가고 있었다. 저녁이 저물고 있다. 다행이다. 목숨 걸고 누군가를 사랑하지 않아서. 그것은 웃음일까, 울음일까? 그때 점쟁이는 한마디로 잘라 말했다. 여자는 뱀이고 남자는 돼지라. 서로 잡아먹는 궁합이군. 누구 하나 죽어야 끝장나겠군. 여자는 깔깔거렸고 남자는 헛웃음을 날렸다. 여자는 물렁한 잡곡밥을 좋아하고 남자는 고슬고슬한 쌀밥을 좋아한다. 여자는 클래식을 좋아하고 남자는 팝송을 좋아한다. 여자는 일찍 자고 일찍 일어나고 남자는 늦게 자고 늦게 일어난다. 여자는 여행을 좋아하고 남자는 바둑을 좋아한다. 밤마다 누군가와 싸우는 꿈을 꾸는 남자와 뭔가를 잃어버리는 꿈을 꾸는 여자와 불안에 시달리는 남자와 시에 시달리는 여자와 할 일을 잊은 남자와 종일 할 일을 찾아내는 여자가 살고 있다. 이를테면 그 9명의 여자와 그 9명의 남자가 아직도 동거 중. 그것은 먹은 것일까, 먹힌 것일까? 또 그것은 산 것인가, 죽은 것인가? 무한 화서. 무한 화서로 꼽힌 적 있었지요. 포유류의 젖꼭지처럼 어느 별자리처럼. 중심으로 어깨를 모으세요. 할머니 턱을 내리세요. 손주 며느님 오른쪽으로 머리를 살짝. 어머니 아버지 좀 더 부드럽게 모두 웃어주세요. 네네 좋습니다. 한 번 더. 뒤로 구름 무늬 암갈색 배경이 내려져 있었지요. 조금씩 닮았으나 다른 얼굴들이 각자의 표정으로 서 있었어요. 비장한 모이 같은 것이 언뜻 스쳐간 것 같았어요. 어디선가 산 비둘기 울음이 들려왔어요. 사진사는 연출가 같았어요. 스포트라이트를 받으며 모두들 그렇게 웃고 있었지요. 몇 번의 셔터가 어색한 표정을 지우고 있었지요. 노란 불빛이 음영에 번진 물길을 말리고 있었지요. 찰칵, 검은 찰나 속에 영원히 갇히는 소리. 피의 내력이 오래오래 인쇄되고 있었지요. 시련. 백합 9단을 사왔다. 수십 개의 오므린 잎이 뾰족하게 매달려 있었다. 저 꽃을 남김없이 열 수 있을까? 누군가는 백합향에 취해 죽었다는 글을 읽은 적이 있다. 아편 환각 속에서 시를 썼다는 낭만주의 시인이 떠오른다. 사랑보다 강한 진통이 저 꽃일까? 때로 백합이 나팔을 불며 진격해왔다. 새로 산 잠옷에서, 랭보의 시집 한 페이지에서, 와인잔의 붉은 바닥에서,
치명적인 향기로 흰 꽃의 잎꼬리가 뱀의 혓바닥처럼 날름거린다. 붉은 수술이 탱탱하게 부풀어 오른다. 그것이 내 폐부를 결박한다. 황홀하다. 나는 각혈 한번 하지 못했다. 미수였다. 어머니의 스웨터. 어머니가 낡은 스웨터를 푼다. 가슴과 등판, 소매를 차례로 뜯어낸다. 매듭을 찾는다. 올올이 얽힌 고리가 힘겹게 떨어진다. 팔꿈치에 해진 실을 끊어내고 두 끝을 하나로 잇는다. 오글오글 긴 겨울을 견딘 옹벽이 가느다란 온기를 흩날리며 풀려 나온다. 스웨터를 입은 계집아이가 흑백 사진 속에 있다. 나란히 뻗은 두 팔에 오글오글 실들이 감긴다. 점점 좁아지고 밑으로 처지는 팔. 아파요. 아가야, 따뜻한 스웨터 짜줄게. 조금만 참아라. 아이는 허리를 고추 세우고 애써 무거운 팔을 들어 올린다. 어머니는 털실타래에 김을 쏘이신다. 펄펄 끓는 주전자에 김을 쐬면 어머니의 주름이 조금씩 펴졌다. 어머니는 마침내 둥글게 감긴 털실 몇 뭉치가 되었다. 가난한 어머니의 등이 어둠 속에 오랫동안 굽어 있다. 나는 어머니의 손끝을 따라가다 까무룩 잠이 들고 자고 나면 가슴이 자라나고 팔이 한 뼘씩 길어져 있었다. 목과 소매 끝부분만 새실로 짠 어머니의 스웨터가 어린 손목을 꼭 붙잡고 있다. 초유. 흰 새벽 가마솥이 걸린 뒤란 어미는 한사코 불구덩이 앞에 앉아 있다. 찬물에 뼈다귀 핏물을 우려내고 슬쩍 끓여 잡것을 걸러내고 다시 넉넉하게 샘물을 붓고 뭉근하게 불을 지핀다. 마라아는 작고 동그란 등이 달싹거린다. 시집간 딸이 왜 친정에 돌아왔을까? 졸아드는 눈물 속에 살이 헝클어진다. 숭숭 구멍난 정강이 뼈에서 땀이 배어나온다. 저 토막난 뼈들이 지탱했던 무게가 탱탱하게 우러난다. 핑그르르 젖이 돌기 시작한다. 산통이 주문처럼 점점 빨라진다. 구부러진 몸이 가쁘게 휘돌아 나간다. 뼛속 어디 깊고 뜨거운 힘이 숨어 있었는가. 강을 거슬러 오르는 연어떼처럼 마른 젖가슴을 찢고 뽀얀 초유가 보글보글 끓어오른다. 울음의 잎에 젖을 물린다. 꽃에 대한 예의. 시들어버린 꽃을 버릴 때 아직 향기가 남아있는 저 꽃잎은 어쩌나. 아직 푸른 잎 매달린 저 뻗센 줄기는 어쩌나. 그것들 순하게 썩어버릴 동안 기다려줄 땅 한 평은 어디에 있나. 오래 입은 속옷을 버릴 때 두 개의 젖무덤을 감싸던 브래지어. 꽃물 빠지기도 전 얼룩진 속곳에 남아있는 저 미열은 어디로 가나. 내가 버린 초승달의 환한 손톱은 또 어디로 가나. 달궁 무위도. 달궁은 온통 초록에 차지다 지나가는 새소리. 빨갛게 익은 벗지, 목이 쉰 계곡 물소리. 늦봄의 담록, 밤이면 쏟아지는 별빛이 지천이다. 밤새 송악가로 날아온 탁자를 닦는다. 부스스 마시는 아침 커피 맛. 노랑머리 새가 베란다에 내려와 기웃거리다 가는 것을 몰래 지켜본다. 시 한 편 읽고 앞산 소나무 숲을 바라본다. 눈이 감긴다. 아슴아슴 뻐꾸기 울음소리 들린다.
끼니 걱정 따위 내려놓고 빈둥거린다. 계곡에 내려가 족욕을 한다. 발가락 사이로 쓸쓸히 흘러간다. 아무 생각 없이 한참 하늘을 본다. 살랑거리는 잎새 사이로 햇살이 쏟아진다. 너럭바위 위에 누워 눈 감고 햇볕을 쪼인다. 바람이 머리칼 사이로 들랑거린다. 숲길에서 다람쥐를 기다리다 생각난 듯 천년송이 있다는 외운 마을에 다녀온다. 저녁에 성삼재에 올라 사그라지는 노을 바라보다 돌아온다. 계곡에 고이는 어둠을 오래 바라본다. 한밤중에 혼자 깨어 흘러가는 계곡 물소리에 귀 기울인다. 공복을 물로 채워본다. 돌아갈 날을 헤아려 본다. 사랑 내비게이션 검색창에 너에게라고 입력한다. 너에게 주는 꽃, 너에게 반하다. 너에게 마카롱, 너에게 꽃이다. 너에게를 물고 떠오르는 무수한 이름들. 너에게 꽃집, 너에게 과자점, 너에게 카페. 그 어디에 너는 서 있을까? 검색망을 빠져나간 별은 보이지 않는다. 가로수와 가로등, 무수한 비살무늬가 달려간다. 길을 잃고 싶은 충동이 격자 무늬를 맴돌고 있다. 달려오는 차가 화들짝 빛을 끼얹고 사라진다. 어둠이 경적을 울린다. 여기는 어딜까? 붉은 화살표가 팔랑거리며 달려간다. 내비게이션 그녀가 소근거린다. 400m 앞에서 좌회전입니다. 다음 안내까지 계속 직진입니다. 여기는 안개 상습 지역입니다. 50m 앞 과속 방지턱을 조심하세요. 템페스트 사막장. 여닫이 문이 거세게 닫혔다. 문에 매달렸던 풍경이 한참 울었다. 마당의 나무들이 울음을 그친 아이처럼 소스라치게 멈춘다. 흐릿한 구름 속에서 싱잉볼의 여운 같은 어떤 진동이 감지되었다. 제주도 남서쪽 100km에서 빠른 속도로 서해를 향해 북진하고 있습니다. 템페스트 사막장이 흘러나온다. 태풍은 초속 55m의 돌풍을 동반하고 있습니다. 자동차가 뒤집히고 사람이 바람에 날려갈 수 있는 괴력입니다. 나무들이 일제히 바람을 따라 넘어졌다 일어선다. 축대를 돌아다보고 퇴로를 살피고 창틈마다 문마다 테이프로 봉하세요. 슬프고 나직한 음향이 바람에 휩쓸려 가고 있었다. TV 화면에서는 한 남자의 청문회가 생중계되고 있었다. 바람의 경로를 캐묻고 있었다. 태풍 전야였다. 저기압은 바다를 통과하고 의혹은 더욱 부풀고 전선이 끊길 듯 팽팽하다. 모두들 어서 자신의 구덩이로 숨으세요. 16분음표의 아르페지오가 거칠게 창문을 두드린다. 창밖에 짐승 한 마리가 거친 숨을 몰아쉬며 으르릉거린다. 허연 이빨을 드러낸 거대한 폭풍이 한 남자를 삼켰다. 토해놓는다. 두려움이 걸어온 길을 자꾸 헤맨다. 아랫역에는 출하를 앞둔 능금이 떨어져 나갔다. 아른들이 보호수의 한쪽 어깨가 부러졌다. 교회의 첨탑이 휘었다. 상처가 동해로 빠져나갔어요. 하루빨리 복구를 서둘러 주세요. 한 남자가 뿌리가 반쯤 뽑힌 채 비스듬히 서 있다.
떨어진 잎들을 바람이 모퉁이에 뭉쳐놓고 갔다. 레고의 집. 아이가 또 집을 부수기 시작한다. 몇 번이나 쌓았다 다시 뭉그지른다. 맞물린 것을 벌리자 색색의 이빨이 드러난다. 아이의 화난 얼굴이 손뼉을 치며 까르르 까르르 웃는다. 헐거워질까 서로를 옥죄던 흡판. 이것과 저것. 너와 나를 잇던 동색과 배색. 채위가 떨어져 나간다. 앞치마를 두른 엄마가 넘어졌다 웃고 있다. 오토바이를 탄 아빠는 난간에서 떨어질 듯 삐딱하다. 지붕의 첨탑이 무너지고 꽃이 굴러 떨어진다. 빨강, 노랑, 파랑, 하양, 초록의 블록들. 다만 하나의 조각이었던, 그리하여 조각의 집합이었던, 이합 집산의 무수한 우연이었던 스위트하우스. 그 집은 해체되기 위해 있다. 아이는 금방 실증을 내므로 귀엽다. 디즈니랜드가 무너진다. 만리장성이 끊긴다. 탑처럼 솟았던 조각들이 부서져 바구니에 담긴다. 끝내 서로를 물고 있는 몇 개의 입체들. 아직 벽 그대로인 채. 눈을 감지 않는 인형이 미미의 집 앞에 잠들었다. 잎새뜨기. 죽으면 둥둥 떠오를 것이 살아 허우적거린다. 물 위에 눕다 숨을 참고 가슴의 풍선을 부풀린다. 속을 다 비운 나무 껍질이라고 되뇌어 본다. 팔과 다리를 펴고 가만히 수평선을 떠올린다. 무심히 나를 띄울 것이라고 타이른다. 그마저 빠져나간 순간 방시 떠받쳐지는 몸. 아, 가볍다. 물 위에 활짝 핀다. 산과 들이 야트막하게 손을 잡고 허공이 내 곁에 와 둥글게 눕는 것이 아닌가. 손가락 사이로 빠져나가는 물살, 등과 엉덩이, 팔꿈치에 실뿔이 돋는 기척, 얼굴에 솔개금을 슬며시 던져놓고 구름꽃 흘러간다. 너무 오래 서 있었다. 물무늬 가장자리 어디쯤 나직한 집을 짓고 수련의 이웃이 되면 더욱 좋겠다. 저녁이면 별자리 따라 떠가는 무록잠에 들겠다. 매화 초옥도. 새벽이 매화를 보러 가는 길이다. 섬진강 물줄기를 따라가는 길이다. 100만 그루의 매화나무마다 100만 꽃숭어리 터지는 길이다. 안하게 갈퀴손에 매화향 진동하는 길이다. 갓 지은 고슬고슬한 밥에 매실장아찌 얹는 길이다. 매화마을 둔덕마다 매실청이 익어가는 길이다. 봄의 뜻이 다시 오는 길이다. 철기 시대를 추억하다. 흙 한 줌 없는 콘크리트 도시였다. 화이트 칼라가 된 빈농의 자식이었다. 퇴직금을 잃고 피까지 얻어 주식에 홀랑 날리고 목매어 자진해버린 날, 오피스텔 신발장엔 삽 한 자루 서 있었다. 김장독을 묻어달라던 안악도 떠났다. 물꼬를 틀 문온 한 마지기도 없었다. 유품은 울다 멈춘 핸드폰이 전부였다. 체험학습 온 아이들이 선사박물관에서 철기시대를 구경하고 있다. 호미와 낫과 곡괭이,
쇠스랑이 멍에와 함께 진열되어 있었다. 낯익은 삽 한 자루 귀퉁이에 서 있었다. 전시실 유리 안에 근력의 사내가 풀무질을 하고 있었다. 노동요를 합창하는 소리가 어디선가 들려왔다. 대장간 아궁이에 불꽃이 튀고 망치를 들어 올린 아내의 손이 허공을 찢고 있었다. 아이들이 우르르 지나간다. 불시착. 빈 방에 하나의 침대와 비어있는 의자가 비행운을 그린다. 살비듬 핀 절벽에 검버섯이 말라붙어 있다. 발끝에서 푸르스름한 바람이 올라온다. 심박기의 그래프가 잦아드는 숨을 그리고 있다. 검지를 물고 있는 감지기가 급히 우주로 심박을 타전한다. 서둘러온 창밖의 달빛이 교신할 듯 벌어진 입 언저리를 맴돌고 있다. 호스피스 병동의 차고 푸른 정막 속으로 구조를 기다리는 흰 그림자들이 일렁인다. 다급하게 방문이 열리고 몇 억 광년 전 어느 별빛이 막 당도했는지 파랑 하나가 직선을 끌고 간다. 계기판은 제로선을 그으며 무한히 돌아오고 있다. 어머니, 마지막까지 떠나지 못하던 귀가 알아듣고 감은 눈에서 가만히 투명한 캡슐 하나가 흘러나온다. 병목. 다음에서 꼭 빠져나가야 한다. 퇴근 시간. 내부 순환로. 미래동 출구까지 잔여거리 1067m. 3km 전부터 꽁무니에 줄을 대고 있다. 또 그 멜로디가 흘러나온다. Let it be, let it be. 앞차의 앞에 벤츠 한 대 끼어 있다. 택시 한 대. 극으로 노골화된 눈알을 깜빡이고 있다. 길을 지나친 체납고지서가 끼어든다. 끼어들기를 선심 쓴 저 앞차를 들이받을 뻔했다. 히스테리컬한 경적이 습관적인 저녁을 찢는다. Let it be. 젊은 나이에 세상을 등진 친구도 끼어들었다. 먼저 승진한 후배도, 저 빌딩을 상속받은 건물주도 끼어들었다. 첫눈에 반한 그도 후줄근한 표정으로 내 옆에 껴있다. Let it be, let it be. 여기는 대체 어디로 빠져나가는 길목인가요? 이 어둠 저편, 끼어들고 싶었던 그 무엇이 있을까요, 어머니? 왜 끼어들지 못하는 내게 화가 날까요? Let it be. 이 노래를 29번쯤 반복하고 나면 시속 18km로 가는 저 지루한 출구로 끼어들 수 있을까요? 소주병 뚜껑을 비틀어 붓는 첫 잔처럼 쿨럭쿨럭 나는 어디론가 빠져나가고 있어요. 데스밸리 모텔. 눈이 떠졌다. 내 침대에 누워있다. 또 오늘이다. 오늘은 글을 어떻게 설정할까? 그래, 오늘 글을 나의 모텔에 든 어느 낯선 손님으로 설정해보자. 두근거리며 덥수룩한 얼굴에 심드렁한 표정을 가진 그를 곁눈질한다. 고뇌에 찬 이방인을, 가난한 철학자를. 아니, 그러고 보니 어쩐지 낯익은 얼굴이야. 그 옛날 찰스 브론슨 같잖아. 걸을 때마다 낡은 모텔이 삐걱거린다. 모래바람이 버석거리다. 모서리마다 소금기 묻은 땀으로
얼룩져 있다. 나는 청소를 하고 시트를 빨고 다림질을 한다. 컵 주전자, 칫솔, 비누, 샴푸, 수건을 제자리에 챙겨 놓아야 한다. 조식도 준비해야 한다. 그런데 오늘의 그의 콘셉트를 무뚝뚝함을 마초 기질이라고 설정할까? 저 꼬질꼬질한 얼굴에 어울리는 내면에 몰두한 예술혼이라고 설정할까? 그래, 그의 게으름과 대책 없는 느긋함에 잘 어울린다. 그의 가난도, 그의 히스테리도, 유년의 상처도 그럴듯하게 미화해보자. 그래, 멋있다. 뭔가 드라마틱하다. 나는 낯선 모텔의 주인 역에 몰두한다. 나의 기쁨, 나의 슬픔, 나의 절망. 나는 이 소설을 완성할 수 있을까? 옆방에서 그의 기척이 들린다. 장기 투숙자가 슬리퍼를 찍찍 끌며 복도를 걸어오고 있다. 고딕의 거리. 담쟁이 넝쿨이 노쇠한 성벽을 깃고 있다. 이끼 낀 등과 어깨를 덧대고 기울어지는 축대를 부축하며 비탈을 품는다. 프르비에르 언덕 위 노트르담 성당. 첨탑의 성모님이 중세 도시 리옹을 굽어보고 있다. 아직도 생애 한 자리인 고독. 기념품 상점마다 불빛이 보석처럼 박혀 있다. 작은 카페는 골목에 탁자를 내놓고 포도주를 권한다. 저녁 종소리가 늙은 도시를 어루만진다. 사람들 발자국에서 강물 소리가 난다. 생텍 쥐페리의 어린 왕자가 서 있는 벨크루 광장을 걸어간다. 혁명가의 지친 걸음이 스며든 골목을 따라간다. 론강과 손강이 뜨거운 숨을 섞는다. 성당의 스테인드 글라스 장미가 어둠 속에서도 붉다. 나는 서서히 지나간다. 오랜 약속처럼. 길바닥에 박힌 돌이 고딕의 음영으로 돋아나는 시간. 발대가 반질반질한 보도블록들이 촉촉하게 살아난다. 슬픈 눈빛으로 빛나는 그 속으로 걸어 들어간 한 사람이 있었다. 지나가는 노래. 잃어버린 손수건 같은 쓸쓸한 허밍 같은, 트로트 같은, 탱고 같은, 발라드 같은 알 수 없는 중얼거림 같은, 서정시 같은, 모던시 같은, 민중시 같은, 해체시 같은. 그 빨강을 지나가 볼까? 블루를 지나가 볼까? 퍼플을 지나가 볼까? 네온 컬러를 지나가 볼까? 지나가는 것들이 나를 지나간 것처럼 나를 지나가는 무한을 지나가 볼까? 자, 무슨 특별한 것처럼, 평범한 것처럼, 별처럼, 운명처럼. 오늘은 여기까지 읽겠습니다. 감사합니다.